웅장하다, 웅장해. 잠시 후 좌측 방향입니다. 야, 집에서 에어컨 틀어놓고 있는 게 낫지. 오, 기가 막히네, 저기. 좋은 자리도 이렇게 많구나. 이야, 이건 고인돌이네, 고인돌. 라면, 그렇지, 버섯 잘라놓고. 아 여기다가 현준이가 고기를 좀 잡아와가지고 기가 좀 막혔대? 꼬치 몇 개 꽂았으면 기가 막혔겠네. 어? 이 맑은 물에 사는 이 고기 몇 마리 딱 꼬치까지 딱 끼었으면 기가 막혔겠네. 망둥어 잡아가지고. 조금만 뿌려. 이거 뿌려? 너무 파라면 지금 뭐더 뿌려? 우와 귀신불 같다 진짜. 도끼비불 같네. 오늘은 안 더웠습니다. 아침부터 뛰어보겠습니다.
고인돌이야, 고인돌. 네? 봐봐. 고인돌이잖아. 고여져 있는 돌. 아, 여기 좋다. 비 올 때. 에이? 불 때면 안 되고. 와. 멋지다. 나무 올라가네요. 우와, 잘 타네. 나는 밟으면 잘 타네. 진짜 아니야? 진짜? 아니, 아직 새끼야. 이래서 그 새들 알이 있잖아. 해로 경기 해로 따라간다. 길이는 저거 되네. 쉬는 거요. 내보고는 거. 시원하게. 시원하게. 이제 안 움직인다. 가자. 이야, 끔찍하다. 조심해야겠다 나무. 오씨.